มิสิมิยาอาลงเบมิงลาบาชิอากุสลาติสะเปเมสลันลีกาโรไซซูตักโตนิเลอองชิตาทาเรนักไนดาโซเรสลันลีเยคันซะลีเบဖြစ်ပါတယ်ไซซูကိုလည်းထူကျေးဇူးတင်ပါတယ်ရှင်မิสิมิยาခန်းစားနာဆင်ပေးကြပါအောင်ရှင်ကိုကြီးရဲ့မျက်နှာကဘာကြောင့်ဒီလိုဖြစ်သွားရတာလဲကျွန်တော်တို့တောင်မှမမှတ်မိဘူးငါကိုရောက်ရဲ့ပေါအောင်လို့မနေကြည့်ရတယ်ဒီလိုမှမလုပ်ရှင်လဲဟိုလူဆိုကြီးမိုးကြိုလက်သေးရှင်ချက်ဝင်ကိုဘလို့တွားလိုက်လို့ရမှာလဲညီလေးရဲ့မျက်နှာကိုဒီလိုလောယုံတင်မကဘူးခြေတော့ကိုပါထော့နေထော့နေဖြစ်အောင်လို့တမိရိုက်ချုပ်ပြရတယ်ရန်ရောင်ဖန်ယောင်ရဲ့စကားကြောင့်သူ့ရဲ့စိတ်တွေများစွာမှလှုပ်ရှားတုန်ရင်သွားတယ်။ဝေဒိလည်းဖန်ယောင်ကိုဒုထောက်ရွှေ့သိပေးပြီးလက်ရရန်ကြီးလင်းစွဲမင်းဝေဒိကလက်ရရန်ကြီးကိုရှင်တဲ့ကလှလိုက်လဲလဲလေစာချီချူးမိတဲ့ကြောင်းကိုအလေးနံပြောကြပြစေ။ဒီနေရာမှာစကားပြောလို့တိတ်မကောင်းဘူး။အန်ဒီရီတွေကဝဝိုင်းလှဲ့နေတယ်။ဟိုခြေဘက်ကတောင်ကုန်းမှာလူသူရဲရောက်မတွေ့ရဘူး။အဲ့ဒီမှာတွားပြီးတော့ပြောမယ်။လျှောက်သားတောင်ကုန်းထဲကိုရောက်လာတဲ့အခါမှာဝမ်းထိုင်ပြီးတော့စကားပြောတယ်။အရင်ကအလေးမကိုင်းချုပ်ကြီးရန်ဖော့တင်ရုတ်တရက်ပြောက်ွက်သွားတဲ့အခါမှာအလေးမကိုင်းမှာရှိတဲ့ထိတ်တီတန်သမားတွေဂိုင်းချုပ်နေရာကိုစက္ကနိုင်ရန်အလို့ရဲ့အပြိုင်ဆိုင်စူးစားတယ်။ဖန်ယောင်မှာတော့ဒီနေရာလူပွဲကိုလောအားကိုမပါဝင်ပဲနဲ့ရန်ဖော့ထင်းကိုချပွေရန်တိုင်းလောကတွင်ကိုလွင့်သွားတယ်။သူဘလို့ပဲကြိုးပမ်းပြီးတော့ချပွေပါတော့လေရန်ဖော့ထင်းကိုလုံးဝမတွေ့ရတော့ဘူး။ပြီးတော့အလေးမကန်းကြီးလည်းနောက်ဆုံးမှာတကွဲတပြားဖြစ်သွားပြီးကိုတွေ့ရတဲ့အခါမှာဖန်ယောင်စစ်တပ်ကြီးကျယ်ကျဆင်သွားပြီးတော့သူတယောက်တည်းတိုင်းလောကမှာလင်လွင့်သွားတယ်။ကြံစီတော့လည်းမဖြစ်မကြံစီတော့လည်းဖြစ်တယ်ဆိုတဲ့စကားတိုင်းညတညမှာပြက်စီနေတဲ့ဖျားချောင်းပြက်တစ်ခုမှာဝင်ရောက်ပြီးတော့မိုးကိုနာယူနေစဉ်မိုးချိုလက်တီချန့်ခွေနဲ့ချောင်းလင်ဖုန်းကြီးခုံချက်တို့အတူတကွဝင်လာတာကိုတွေ့ရတယ်။ချန့်ခွေဟာအလေးမကန်းကြီးရန်ဖော့ထင်ရဲ့ဂိုက်တူညီဖြစ်ကြောင်းကိုဖန်ယောင်အနေနဲ့ကောင်းစွာသိတယ်။ဖန်ယောင်ဖျားစစ်အောင်မှာဝင်ပြီးတော့အိတ်နေတာကိုချန်ခွင်တို့လုံးဝမသိဘူး။ခုံချက်စရတော်ရဲ့ချိမောက်မှာချန်ခွင်ကသူ့ရဲ့တပည့်ချက်စုံပေါ်မှာသူ့ကျူးလွန်ခဲ့တဲ့ပြက်များကိုငိုကြွေးပြီးတော့ဖွင့်အားဝတ်ခံပြီးခုံချက်စရတော်ကသူ့ကိုတပည့်အဖြစ်လက်ခံပေးပါရန်ညည့်ဆက်လက်နဲ့တောင်းပန်လျှောက်ထားတယ်။နောက်ဆုံးမှာခုံချက်စရတော်မှာချန်ခွင်ရဲ့စပင်ကိုရဖြတ်ပေးပြီးတော့သူ့ရဲ့တပည့်အဖြစ်လက်ခံတယ်ဘွဲ့နမဲကိုလည်းခြွင်ချင်းဆိုပြီးတော့ပေးလိုက်တယ်။ထွက်ခါဟူချင်းကကြားဖြတ်ပြီးကိုမိတ်တောင်ကိုချောင်းခွင်တတဆိတ်တယောက်လာပြီးဘလိုပဲပုံတက်ခိုက်ကြောင်များတဲ့နောက်ဆုံးဘလိုတစ်ဆုံခရပုံများကိုပြောပြတယ်။ဖန်ယောင်ကချက်စုံကကြုံနဲ့တိတ်ခင်နေသူ့တိုင်ရင်သားလုံးအသက်ခံရတဲ့ဆိုတာကိုလည်းသိရချောင်းခွင်ကိုတက်ခိုက်ဖို့ကြုတ်ကြူစားတယ်။ကြုတ်ချောင်းခွင်နောက်ကိုဒီလိုလိုက်နေမှန်းသိတော့ဖုံးတော့ကြီးခုံချက်ကမလိုက်ဖို့အရေးအောင်ပြတယ်။ဒါနဲ့ကြုတ်လဲစမလိုက်ရတော့ပဲနဲ့အตาလေးကိုရှင်တက်နေရတယ်။နောက်တစ်နေ့ကျတော့ခွန်ကျက်စရတော်ကြီးပြန်လွန်တော်မူသွားတယ်ဆိုတဲ့သတင်းကိုကြားတယ်။ကြုတ်ဘယ်ငြိမ်နေတော့မလဲ။ချောင်းလေးဖျားချောင်းကိုလာပြီးတော့ချောင်းခွေနောက်ကိုလှုပ်ဝက်ပြီးနောက်ရောက်ခံလိုက်တယ်။ဒီချိန်မှာတော့ဖျားသခင်ရဲ့ကျေးဇူးတော်နဲ့ချောင်းခွေရဲ့အလုပ်ကိုဘောဘကြီးသိရတယ်။ဒီကမွန်ဂိုဘရင်ကလှုပ်လိုက်တဲ့တချို့နဲ့စကားပြောနေတာကိုဒီတချို့ဟာဘသူတွေမှတ်လဲ။မင်းညကဂန်ကြုတ်ကြီးကိုခြုံသွားတဲ့ညီကိုနှစ်ယောက်ပဲသူတို့တောင်ယောက်စကားပြောနေတဲ့နေရာနာကိုကြုံနေနဲ့တိတ်မကက်ရဲဘူးသူတို့တောင်ယောက်ရဲ့တိုင်းပညာကတိတ်ကောင်းတယ်လေဒါကြောင့်ခက်လန်လန်ကပဲနားထောင်ရတယ်သူတို့ရဲ့စကားထဲမှာအလေးမကိုင်းကိုအရင်ဖြိုရမယ်ဆိုတဲ့စကားပါလာတာကိုကြားတယ်ဒါနဲ့ကြုတ်လေဒီလူကြံတို့နှစ်ယောက်နာကိုလိုက်သွားတယ်နောက်ဆုံးတော့လက်ဝါဆောင်ဖိုးကြီးနှစ်ယောက်ဟာမွန်ဂိုဘရင်ကြီးရဲ့စစ်တပ်နာပတိချုပ်ကြီးဟာမာဖူကြီးရဲ့လက်အောက်ငယ်သားတွေဖြစ်နေတာကိုစစ်တပ်နာပတိချုပ်ကြီးဟာမာဖူရီမှာမွန်ဂိုနန်းတွင်းမှာဩဇာအာဏာအလွန်ကြီးမားတယ်စစ်တပ်များကလည်းပိုင်နိုင်စွာချုပ်ကန့်ထိုင်နိုင်သူဖြစ်တယ်အလွန်ကိုအရေးချင်းပြေဝပြီးအတိုက်ခိုက်လည်းအလွန်ကိုတော်တယ်ရန်ရောင်မှာဒါဆိုရင်ဟိုကြောက်မင်းဆိုတဲ့မိခလေးကရောအဲ့ဒါကတော့စစ်တပ်နာပတိချုပ်ကြီးရဲ့တမင်စစ်တပ်နာပတိချုပ်ကြီးမှာတာတယောက်တမင်တယောက်ရှိတယ်
ตานาเมกะคุณคุณเสด็จตัวมอนมันในอัศลงหาเงื่อนเลิกเด็กกะแต่เป็นยาโกวัตนาปาเรนับวีดอเตียวมีเพียงตาเรียวุซาเรโกเลแต่ก็วุซินชินเดเดียข้ามาเจ้าวันนี้เนี่ยส่งพิชารีคู่กูชาเลยเดกันเจ้าจีโกเกิดเดเมสุยดีสุดแต่หน้าปฏิยาละอามาหุ่นลงมาพิเลยเมลุสุราโกเจ้าส่งพิชารีเดถามาตัวกะเจ้ารู้ยังไงกูพี่รู้พี่สิจ้าสิดีกูจบวิโรตินัยไหมดีรู้สุยตัวรู้ยังจ้าสิกูจะเอาพี่สินัยไหมมึงกูสุดแต่หน้าปฏิโชจิมาอลุงกูจันจีเลยตอนนี้จะตามยาสุดก้าแต่เราก็ขันจีตีตีมาป๊อปฮาลาจ้าดีกูก้าวต่อติดทาร์เลยถ้าจะขันจีมีกูช่วยพี่สิยังก็สอดเชิงกันเลยก้าจดีสิสินทาร์เลยดาบิเมทูจิงกะตูสุดเดียร์กูอุสาวมีรอเดียวต้องลอยสุดเดียร์กูในนินได้ขยันเนียรับพิเดตัวแต่เรากำมาการพอดีดีกูชอบพยายามตัวสิ่งกูไม่กันไหนบุน้าสูตูยังตานเนตมีรอเดียวลาจาร์เดคามารอตาเพื่อตูกูตูในรูต้องลอยสุดเดียร์มาหลายหลังในนินเสบีตมีกูรอแต่เรากำมาชีเดแต่ตมามีกูเต็มตัวยันเนแต่งานจีมีกูผิวคุยยันตาวิ่งชูสีเดฉันควรการนักกว่ามาหนีไปเจ้าเมงกูจะได้ใส่ไล่ล่ากูนี่เลยเจ้าเมงดูกะขันจีชอบใครมาแต่ตมามีลาจามีกูหลังคิดจะชอบจีวามีมาชีเลยชีรุ่นเจ้าแกมีมาดีบมาใส่ตมีกูขัดให้ทาร์เลยทว่าใส่กูเจ้าพี่สิใส่ลูกคอด้วยมีทว่าใส่กูมีตัวหาตัวยากูด้วยมาตัวยากูไม่ท้อไหนดอกเป็นเนื้อเนื้อตัวจ้าเลยแต่ตมารีอาลงกูพันสิไหนดอกเจ้าเมงดูเชื่ออุจวาชาวเลนขันจิโกตัวบีรอเพียบๆได้ใครเลยอาลงโกเตชาซีเซนได้ใครจ้าจิมเชเดตัวชาวเลนกันตัวยาได้ใครมือเอามาเปลี่ยวไว้ช่องในตัวยาเลยพันยังกาเจียงโกอากูตัวยาเลมังขันจิยัดดีจักกูชิเลนเปลี่ยวไปเลยเลมังขันจิกาขันจิช่องกันเนี่ยเตมีส่วนในแดนละตัวบีจูโจตัวมุงโกโรโกไต่ทอยแป้นพิจารณาเลยอากูลายเอาจิมาที่ตีแต่ตมาเรโกเกตยันลายเอาจ้าจิมพิจารณาเปลี่ยวเลยพันยังกะฉันยังปกติเลยบีฉันดูปะมากาลูรีมีอาชีพสิเดทุมากาเลี้ยงเธอสิรอดเต็มเลยบุอากูเนี่ยพันข่ายอะไรลูรีกูตัวแกฉันเลยละกาเบตัวมาไม่ทาร์เลยเจ้าพี่สิสิกูพี่นายเนี่ยพี่สิกูอยากชาวผู้กายจีเดอพันข่ายอะไรลูรีหาดีพี่สิกูสายบีสุยตัวรถดูอารีกูจะยังลาบีสุยตะขาได้ทุบเอาบีรอร้องทับยีนายเดที่อาจารย์การอก้มาเลยอดีตเจ้าพี่สิเสพีสิโกปลุยฉันไหนมาเลยดีพี่สิโกเล่าว่าสามพ่อจีนเดียวกับติ้งเซทาร์เลยเดียวกับพี่สิโกติ้งเดียวกับสิโกติ้งเดียวแต่เมื่อประตูสีมาสีสีเลยประตูสีมาพี่สิสีเลยสุดากูรอข้าจะไปรอไม่ได้ยาบุเจ้าเมงการอตัวเดียวกูชอบเลยเมียเลยเนี่ยเป็นกูติ้งตัวทาร์เลยทุกสิมาวุ่นดีกับเสียวเปลี่ยนเลยเดียวพูดจีนเดียวเย็บเยอะกว่ากูติดทำไม่สุ่ยแล้วไหนเดียวเดียวกับบาริโกวัตนาสิเลยลู่จางจางโนไม่มาสุ่ยงงงเดะติวัตนาบาริก็ไปการรอเจ็บเองการเจ้าจีจะเปลี่ยนสิลู่ต่อไล่เจนตะโกลงอายชินเนตัวไม่เสียมือไม่สิบุละฮู้จีแต่ฉันไม่อาจสินจ้าบีลู่เดียวกูตะโกลงอายชินเนเปลี่ยนตัวอังลูพูดเลยถ้าเป็นแม่ที่เกี่ยวกูตัวเองอาตั้งแต่มาเรียนในตัวเองโดยอารมณ์ซงนายว่าไปเขมรอจอบยาวใส่เราโดยที่สิกะจะจัดที่ไม่ได้ไหนบุเฮ้ยได้เลยนายว่าเราสวยลองเล่าป่าเลยเจ้าหมาจันทร์คู่ชีเดอไอ้ที่จันทร์ได้ลงลูกพี่มาเราไม่ตีบุอาจารย์ก็ตีลูอากูจีพยายามโหลูกจันทร์นนี่กูตายได้จะเทมาที่สิกะเทไลน้าบีอากูจีก็ได้เลยเซมิตัวได้ปองเนี่ยท่าบีโดออนไลอดีตข้าใจยิ่งพิเศษประตูสีมาสีเดียวสุดากูตีอาดับบ่อดีตดรามากูจีเน่เน่ซีซินคู่คู่เราบีดอดีเซกูเช้าอยู่ไรบ่ปลุเลยเจ้าว่าจะพิเศษตาก็ไปยันละเทมาสีเดียวสุยดูอยู่พลุเลยตาเป็นเม่ลูกใจยันละเทมาสุยดอมลอยรอบบ่ที่กางก้าอเมริกันปานนั่นเด้ตู้กูตันนี่นี่เน่นายกว่ากูจะแก่บีมาที่กางสีกาสีกูจะไหนมาอพอจีเนียกูจะใกล้ไหนเด็กนั่งกอดเลยบาลีเมียกูจีพยายามติดบุล่ะอ
พอจีลูจันฮะอัตตาจีเดไม่มาในปัตตาลาชิอามาดังกูมาที่ไหนมาที่ไหนพี่เดพอจีตูกะสัตย์นาปฏิจจุจีเย่นับไปส่งชุดฮาร์เดสนิจโอลีกูเต็งกูมีสิจาร์เดจีโร่ที่เกย์ซากูสังยาพูวันที่กูเป็นอากูยามะสัตย์นาปฏิจจุจีเย่นับส่งสนิลีกูวันที่กาตัวโคทบุยามะปีนี้ลูจันยังกันให้บอมาเต็นท้าไปเลยที่กองจีบลูมาสัตย์ไหนมาไม่หอบูสัตย์ไหนเลยจังไม่หอบูเจ้าก้าตู้กูรับบุญแล้วจะวิ่งพามีปีส่วนดอกที่กองจีพี่เสกก็มาเปย์เนี่ยในมามหอบูเปย์กูเปียไหมวันนี้ดูอารมณ์พายาวยาจ้างกูละขันเดปีดอกนักสัตว์ด้วยสละสังยายาเมตังเวียกูกูจีตังเวชูยันสิสินสวยเลยที่แกรู้พี่เสกกูอยากปีส่วนพายาวก้าเมียเสงกูตัวปีจินตาเมียกูตัวอยากปีเสียไหมหูจีวันนี้ดูก้าดอกยังก้าสาวจีปีพายาวยาเช่นนี้กูสาวจีนี่จ้าไหมพายังก็เลยตุลส่งยามแม่ตาวิงกูเอามีนสวาลส่งนางแกบีลสุบายมีกูเนี่ยชอบยามเอทว่าข้าหูเจรุกะพยาจังเวด้วยมาชีเดเองแต่ยามยากูมีโชเมมีเล่าสิเปลี่ยนรอดยันต์ในเดชั่วชั่วทุเรศเช่นนี้จะมากันจีชอบไก่มาตั้งแต่มาดูกูทับยินสิเมดีโลเช่นนี้กูชอบบีสุบากะยินเลยยามกูเส้นเดินเปลี่ยนสิบีอันน่าไปมีเปลี่ยนมาเยสเอาหนิเมยังยังรู้ทั้งกูชอบเบียจามะชอบเบียลาตูได้กะยิ้มยิ้มเลยซาดีโดเนอิมยูมาวันไหนแต่เมียวียะเมียนซงทุกข์ตัวยามะน้าซงช่างไม่เนมีมาอารมณ์เปลี่ยนเลยสุจิเมยังยังกะยิ้มยังหัวตัวเวบีรอเส้นเดียบเนหูจิงการอเส้นเส้นท่าได้สิกุสบีพยังกูตัวเบียนวิริกุลุเดวิริกะย้ำมองชาวดานะไอจีตลงวายูบีตัวใหญ่เนี่ยสุดท้ายน่ะปฏิจจุบันน่าสนใจเลยกูเขาอยู่ยืดด้วยทุกข์ตัวเลยแล้ววันสามพูดจริงอย่างเนี่ยพยายามดูหลุดใจวันพักพยายามเว้นด้วยมายืดแทงใจเลยเจ้าเหม่งก็นั่งรอด้วยมานี่เลยตัวมาก็ย้ายเฉยมาแต่เป็นยาของลิจินเลยดีลูลิจินเชิงกูเจ้ามาตาเนี่ยฐานเนี่ยพยายามกูลาลิชิเลยย้ายเลยอย่างมาคงเบี้ยวบีอามากูเจ้าหนีบีพยายามตัวยาสิ่งใดก็ปีกขอปีดอหรือแต่มาในอย่างเดียดูเอเชียเต่าเดเอเชียเทมาหุ่นเจียสิ่งกูจะได้เสกคาถาเลยไม่จำมีเสียอันนี้เต็มปีอะไรเอเชียเต่าตัวใดไอ้ยิ่งชินในปีดอน้องคุยอะไรอารมณ์อาจจะเปลี่ยนเสียสิ่งไม่ปีรู้ที่มาจากในตัวก็ปีแต่มาพิจิตรกูเต่าเนยก็ปีกะตัวมาพิจิตรไม่ใช่ปูพิจิตรมาตัวยาการดูอากูรู้จังทำมาชีเดตัวตัวกะพยังกูขอสังบีลูกจังทางกูอันเลี่ยมยังตัวเลยพยังดูลูกจังข้างกูเจ้าดออาการได้ไหมสุดท้ายปรีเจ้าเยสันนี่เลี่ยนได้ดูตัวใหญ่พยังขึ้นข้างกูร้องว่าแล้วลูกไม่ขันบุสุดท้ายปรีเจ้าเยสันนี่เชื่อกันเลยลูกจังยังขันตัวกูเจ้าหนี้จีพลาวที่อันเดียจีจังเนยยาสุยโอโก้ตอนนั้นทุกคนเชื่อจังกูเช่นเช่าเลยพยังยังตัวเก๋มันเกินเลยตัวนั้นเลี้ยงแต่จักรยานตีเลยลูกจังก็ตู้เย็บเสื้อกูพยายามเล่นเท้ากูทุเรศเลยแต่ไปแม้ตู้ก็ตีเตรียมเช่นได้ปัตตาบีประตูกูมาพูดไม่เบาใจตั้งสูเลยพยายามพูดเสื้อยาชี้ยันได้ยี่จีได้ด้วยอธิการเช็ดเสื้อได้ด้วยเตรียมเช่นได้ปัตตาบีน้องไปทายังกระดิบเลยแต่ไปแม้ลูกจังยังจังกูพยายามก้องสอนตีเลยลูกจังก็สุดท้ายหน้าปีเจ้าเยสันนิชกุลีกูลงชงเสียใจอะไรเนี่ยกูเชื่ออุตส่าห์พูดถามเองเปลี่ยนตัวกูท่าวร้านนับไปตัวอังลูมิมิโก้ไล่ไปโดนติดตามไปพยังพี่เสกกูจ้าร้านเนี่ยลูกจะยังคันเดมันทุลาร์เลยทุลาร์ใช่ไหมเจ้าเหม่งเนี่ยน่าจะใส่ตัวมีเลยเจ้าเหม่งก็พยังกูด้วยร้านเนี่ยอุเล่ขุดูจะมาในไล่เขยบะตูเล่ไม่ได้ไหนเลยสูเจ้าเหม่งขยากูไล่ป่าตัวเลยอุเล่ขุดูจะมาดูแต่ยังเลี้ยงสิ่งกูตัวเจ้าเหม่งเนาะพยังเชิดต้นลูกตัวเลยเจ้าเหม่งยังจะน่าบอกมาที่เป้กูชาพูดเลยเจ้าเหม่งยังจะน่ากลิ่นกันนิ่มยันเลยเนี่ยลองดูกันเลยวันตานี้แต่ยังสิ่งเถอะค่ะพยังเห็นขนาดตัวเป็นกูชาไหนเลยตัวเสียตัวไปโอ้ใจไม่เชื่อไงไม่เชื่อสุดเลยสกาได้ไหมพยังดีลงด้วยไปด้วยดีเจ้าเหม่งสุดเลยมันจะมีเลยค่ะงาด้วยกันเจ้าจีกูเด็กคนเชื่อใจเนี่ยมีบิดมาเยพยายามจะเสด็จมาที่รถด้วยมีบิดตัวใหญ่ในปียงตัวเลยเจ้าเหม่งกา
ภาพย้อนหลังของอุลิคุดูพยองก้าและฉันเห็นในที่อามีอาคุลบยาเร่เจ้าเหมือนเลยพามาดอมาเบียวบุไม่จะมีหูเจโน่แต่คู่เร่แต่ก็กังวลชอลาเร่เอที่มินต์มีเลห์อาส่วนสาชิดาดอกอามาเบ้ขันจูจีเจเรเนียคุตุเชชินติชาราเบ้จะมาดูนัวเลสุดเดตุเนตด้วยเช่นเดขอไปบ้านละหูจีหาที่ใส่มาตุยันเนเมกุนัวเลลูไปทาราโกหูจีเลทัวเชยเยเดจีไลเอาไปดอเพียงบ้านมาเอเดยองเนปะจังลาบีดอจังจาเรตัวลุงอ้อตัวเรดีน่าตุเชชินเมทัวจีเรอเพียงบ้านมาเจ้าไม่เนพยังดูท่านิดากูตุยารอตุต้องเล่าตัวเรทุกข์เป็นอีกการนัดเจ้าเหม่งกันพยายามหันสองท่าด้านหัวตีลูงานแนบยันและเช่นดาราไม่ตีบุโอ้ประตูยันเลยลูเจ้าเหม่งผ่านละทีนี้มาสกับยาลูมกังบุหัวปากายสั่งกันเลยกูตัวยาอ่ะก้าวหน้าไปเจ้าเหม่งในหูจินดูรุ่นบ้านขานในกูวันตัวบีนี่ได้ชินสายไทยเนี่ยพยายามก็อะไรตีส่วนเนี่ยเป็นประมาณเช้าเต้าเหม่งลูเชียนและหันปีอาปีดอทุกข์ตัวเลยเจ้าเหม่งกาไอ้เจ้านักข่าวชาติอะไรเนี่ยหูเจี๋ยเฉยมาจะข้ากูอยู่ผิวจอจะใช้มีอาเต่าไปไอ้เจ้าเฉยมาป้ามาใส่ขมทาบุจะมาเต่าปีอาราหูด้วยเด่นเนาะเช่นเสียราชาเต่าปะขมยาเจ้ากูดีขอลาละก็ซาชิละปีอาบอเลยพี่พี่บอกไอ้เจ้ากูเฉยเต่าปะหูจีจะมาประตูเลยสุดากูเช่นดีละทีนี้จะมาดีกูลาแค่ด่าไอ้ดีจังกูเปียบยาเฉินลูเบ้จะมาเองพี่เบฮะมึงกูเป็นจีเอสเตอร์ตะคุ่งหลงกูจีจ้ากูเกย์อะไรเสด็จนาบรีโจจีฮามาพูรีเบ้จะมาเองมึงกูนั่นไม่จริงกะไม่เหม็นเธอเด็กตาเป็นแม่จะมาหามีเพียงการเที่ยวด้วยกูปูบิโรตบอจาเร่ตาจังมูเจ้าเหม็นลูเปียงเลยด่าตุมากาเปียบยาเนี่ยเป็นแม่เลยหูจริงกะรอเอซีเบ้ป้าเลยเชิงกะจะมาจังกูอาศัยกันเองกับที่นี่ได้บ่เข้าละมาเข้าป่าบุตาเป็นแม่ไม่รู้อาตั้งเงินลีเน่ที่ตีแต่มาเรียกก็ช่วยนายนาโกจิไลชินอาพีมีหาตามาไม่คลิมเข้าบุสุดาโรตีไลด่าบ่หูจีจะมาเชิงอดคู่มีแม่เชื่อมาได้เปล่าเนาะแกรู้จะมากระตาชูจูโกตะเปียแม่สวยเช่นบุลล่มเลยชูจูก้ามิงโกป้ามาเลยมาสกับเป็นเนี่ยมีกะป้าเช่าตู้กดตั้มมาเลยตาเช่าลู่เรือกูจะมาตบมันจับบุตาเช่าตัดเลยจะมากดสกับมาเตะมาละตาเช่าสู้ยิ่งจะมากูตาเช่าลงสกับเลยตาเป็นแม่จะมากามาตบบุอุบะมาเช่าลู่ลูมิวบุฉันจะมากดสกับร้านเนี่ยร้านมันลู่ละงากามีกูตัดสกับฉันลู่มาเข้าบุรีมันจะตัดลู่ลอยยาละมีง่ายอุจิเนอุลิกูเซเบบีกูตาเปดามิโกงากาอเมรันเจซูตินิดาเชอุจิเนอุลิกูดีโลพิจารณ์ลูดาฮาจะมาละอาการลูริเบเชงาจะมากูไซมาซูเบเจซูถังมาตินิติเดบอลีฮอลาฮูจิเลปยองไลเดงาอุจิเดียชาดองกาซูยีมิโกดังมามวยที่มามฮอบูเก็บปะสกาลังจังมาเปียงบานเนจะมาชูจูโกตัยเช่นจะมาปอบลูซ่าซ่ามเลสุดาโกจะมาติเช่นเดจะมาโกได้ใครมาละเปลี่ยนตั้มมาละงาดีดีจะจะมาเปลี่ยวเด็บบุพาเจ้าเลยเช่นมาเปลี่ยวเช่นรู้ปะงาเปลี่ยวไหมไม่ตัวเดียวชาชานัดฮะงาเป็นในอเมริกาตุ้มยากาในสโลเตะเขยาเลยเอ็ดในเรื่องงาหูด้านต่างไทยมางาอเมริกางากรีไปเลยงาลูลามยาช่วยยาวเช่นที่ลูเรกูเปลี่ยนไปได้ใครไม่รู้งาเป็นอเมริกันในสาขาเดทที่ตีเต็มมาเรียนยานาเรกูงาจริงแท้แต่แท้การนี้มาถ่ายเลยถ้าเป็นแม่กูงาตัดเลยจีโองาจริงแท้การสิ่งเดียวแต่เพียงเพียงแค่ลาเลยอากูที่ลูเรกูเช่นน้องงาลูมันเบาหน่อปูไอ้ที่รองาตะคูซึ่งสามีเด็กจังไหมที่แกรู้ลูเรอาลงหาเดียกูเดียวไม่ต้องมาพิจารณาเป็นเนี่ยเช็คคิงไม่สุดตั้งใจจริงพี่ตัวจ่าไม่สุดยิ่งพลาวก้องไล่มือเลสุดาโก้เมียนตาชูจูโก้ตั้งไม่สุดยิ่งชูจูมาไม่เข้าปุ๊บได้ปีงาตีไม่สุดเดียวโก้ตั้งไล่ไม่สุดยิ่งเลยงาหนีในเมืองโก้งาตั้งใจจริงสิงกาไปพี่เมย์
งาตัดตะลงมิ้งก็ไม่ด้วยบุมิ้งเนี่ยแหละจะดูดูมาตาบุเปียร่าบาเปลีงาใส่เทมาหลุดยาของมงตีบุสุดากะเต็กก็ขัดเขเรยินดงงาสงงาหาฉันหุ่นสุยเส้นไล่ก็ว่าทราบเช่นเดอกูตูเตจ้ารอแล้งาตู้กูตอนนั้นมีเพียงบาโชลีขับไปเลยตุเกลูมันนับเพียงจะมาเตจ้าแม่สุยก็ชื่อใส่เทมาบุลูนี่เลยเตจ้าบาเรลีดีโจกอมาลีมีมีนเตจ้ารอมีมีนเอเดลูชินที่ไม่มาหูละมาหูบาบูมาหูบูงามิงก็ไม่เตจ้าชินบูงาตุเกลูเปียร่าหัวดีกามีมีนนากูพี่สิพี่เมลูเปียร่างามิงตัวมีเอเดลสิบูเลยหัวดีจังกูงาตีเลยตูกาเปียร์ยินเลยเปียร์ตัวหลุดเลยตูอามาดันเจ้าเสียกองเลยจังมิงเมื่อหนึ่งในงานดูเย่ขันจีชอบกันงานดูดีกว่ารูปเบบีแต่ยังในเดียวมูซากูดูสิชิซากูชิสิพี่อ่อนลุลุใจยังไม่กังบูละกังหน้าบ่ใต้กังหน้าบ่จะมากันเลยที่รูปแบบชิสิฉันได้ฉันก็เลี้ยงมันกันจู่สุดฉันสกากูตูน่าท้องจะมาไปจะมาร่วมกูปีนี้มุดดอกกูทำไม่สวยฉันดูกูชาดูยากันก็กังจีเป็นเมลีงานดูเตรียมลุ่มอยู่เรื่องมายอมมันจะตะคุบไปสิเดอะอะไรก็รอเมนูมงกุฎดมยี่เปียงกับอันยังซงทุกข้อตัวปูไปป้าเชิงก็ดีโลปังก่อนได้สกามิโกเปียร์เดบบอลีเข้าลาจะหูเจนงาฮานุกุเกรก็ตะบงไปลีถ้ากูไม่เล่นตีปีตาไปป้าพี่โลปังก่อนได้สกามิโกงามเปียร์เยี่ยมมาเลยจะมาสอจิเกรก็เทมาเรลีตาบิเมเชิงกูได้เปียร์ได้กูจ้าเชิงโลป้าอากูรอตีแกมันตีอาบีบอเก๋เจ้าไม่ยินดีลาบีงามิงก็ไล่ปูไม่เปียโนเนาะปาเลชิงะจะมาเนี่ยคณะรับเชี่ยวดองไทยมีโดสกามาเบี้ยวเชนโดปูบอลีเฮาล่ะมาเฮาปูลีมินสกาเบี้ยวเชนเดสุยเลยมินเป็นมาตั้งยาลองไทยมีงานน่าท่องไปมาบอจะมาลีตะขาตะขาเตี้ยวแท้ไทยมีโดซึ่งจามีเดมงโกมินจะมีตะบามาเฮาไปชูจูหลูเดี๋ยวมีคลิปเดียวพี่เนี่ยสิบลาวก้องไล่มาเลยลูกดีลูตาสุยเชิงจะมาบอกกูสั้นๆนะที่ชอบปู่บีนุ่นยามเปียบเปียบมาเหมือนไหมจะมาทุกคู่มีไหมจะมาก้าโชล่าชูจูก้าโชล่าทีเมย์กูหาผู้จีเนี่ยอุกังกูโมโจพี่ไล่ด่านในตูเร่ทีเมย์กูมีกูไม่ละเลยไหมลูกตูเล่าว่ากูไม่เที่ยวมาปู่มงกูมีตาหมีพี่เนี่ยได้ด้วยพูดเล่นหลาต่อเจ้าที่โลเมกุมิโยกุตุมาไม่เยี่ยมเพียงไหมไม่อยากเอามาตุมาเองนั่นหนักเลยมาอามาตะเกียกุลาบ้านเยี่ยมเพียงได้ด้วยหูจีนลูกขนานเพียงได้มิงกาปูบีด้วยชอระบ่หูจีนฉันตะเกียบย่อหลาละฉันจะมากุอเมียดันด้วยฉันละอากุลอยจะตาพูดละคอยเองก็ฉันกาอเมียดันไล่มาละหูจีนเลยตุยเซงกุทายบีงาดีมาจ้าจีไม่ได้ไหนบุน่าต้องเลี้ยสุยต้องไปกูตัวยาดมไหมพาตัวลงหมดเลยงานแบบเยอะเลยมีใช่มีมาไหมงานเยอะเพียงฉันเลยมีเสื้อสูงไหมจังไหมใช่ฉันจะมาบอกตัวเลยหูจีงาต้องไปกูสิบีตอนหลังยังเอ้ยอะไรกูสู้สีดมไหมตัวมาแต่เช้าเงี่ยมาตัวบีฉันจะมากูกี่สาตองกูสั่งยาเป็นแม่สุดได้กี่กูมันไม่เต็มบุญเนาะมันไม่บาปุถ้าพี่จะมาพระมาอุสงก็สาธุคู่เปลี่ยวไหมจะมาแน่ดูตัวพี่เถอะในกระไรนานตัวอยู่ไหมไม่รู้เลยเชียนตะบ้องไม่ดูบุล่ะหูเจียนใส่เทมาในกระไรด่าหาง้ามวยซาเปียและเทมาชินีดาโกตั้งราการทุกคู่ลงตีเดตัวโกเลยพังกว่าเสียร้องไม่รู้บาปุดีรู้แน่ตัวในกระไรด่าหาง่ามวยจ้าพี่ชักส่งยันเลทมาไปง่ากับลูลูบีตุลักกาตาของลูบีรู้มิงกูไปลูจ้ามาดูจะมากาเชิงกูตัวลูกใครนำเข้าบุรีจะมากาทีท้ากูง่าจีบีเปลี่ยนไปไหมจะมาจีชินเนชัยมาเชิงกาเลยจะมาเป็นนามายาจีนีบ่จะมาทำแบบนี้บุทีใครจีชอบใครง่าลูรีกูแกบีเดค่ะง่าเพจีกูเปลี่ยนโคบีง่ารู้ใครเจ้ากูลูกใครบุสิกูทาราเนตโตเบงาปานี่ยินดอเจ้ามีบามันลงมาไม่เข้าบุก็ไม่เลยงาตบอดูเลยท่าพี่เชิญไปเชิญตัวมาเลยน้าตงเลี้ยส่วนดอตัวพี่แม่ทีเนี่ยก็เนี่ยท่าส่วนเลยจะมาเลย
จีซีเดียชิดาหรือกูเป็นเส้นทามเช่นตัวก็ดีใจจะมากกว่าคอป้าไม่เล่นไล่ไม่เข้าละไล่มาบ่เช่นมวยจ้าพี่กะเป็นเลยยักษ์จ้าจนคู่มามเข้าละแกรู้ตัวกันยี่เบี้ยกูไม่เปลี่ยนบุษย์สวยปลุกลมเลยเช่นกันดีได้จีกูขนาดชุลาจะมากกว่าเปลี่ยนบีจีเปลี่ยนอยู่ตัวเป็นในเปล่ายี่เสียกันเลยจะมากกว่าหลุดคาได้ไล่แค่ดอถ้ากูจีบีดานเนี่ยเช่นมวยจ้าพี่กูเช่นเช่นจะไปไล่อย่างบ่เป็นเลยใช่ไหมกะสายเลยใต้เธอมีอันเดียใต้จีดาพาพี่ลูกกูได้เล่าเชียร์ดาเล่เจ้าไหมเชียร์ดองตัวเย่ดาจะมากะพาพี่ลูกมาตัวเย่ยามาเลยหูจีไม่เอาเพกายอแต่ว่าดูบ้ามละจะมาเพกายจะมากูบ้ามามาเบียบูเออลูไล่ทาร์เลยจะมาเล่าเชียร์ดาลูบ้ามาสู้อาลงลูลูจาร์เลยถ้าส่วนเลยตัวกันดีจาร์เนาะงามิงก็รักคนไม่เข้าไปละตุเรียสกามส่งมีอัลลันจะจะออดังกูจาร์เจ้าไม่เล่นจีโร่ฮะหัวพาพยาเจ้ามีเล่าในบาลาอุเลคุดูอุเลคุดูเย่เมียนเมียนละได้ไปไหมพยองการ์โรสั่งเปลี่ยนประมาณไม่ชิบูเจ้าไม่กาสั่งเชิงกูไม่จีโร่พยองยาวยาวเชิงเบ่เอเปียงกูทุกข์ว่าตัวจังตียาเลยตุมาเลชูตียาโร่พยองกาตัวกูจะสาพอเลยไม่รู้ไม่ถึงบูหูเจนเลยตุเรียสิ่งใดเรื่องเงินซาดินสายันได้บีเพื่อจังตีไล่ลุยเช่นเช่นเบ้เจ้าเมงกูแกงาตัวบีเปียวบีรับจีนีบากาคนถอดเดนี่บ้าองลีจะมาเลยเช่นแอดูไล่เมย์ตัวมาอับยังกูหลังจีโร่หูจีเย่จีจังกูมาดูยารอบูพยองกาเจ้าเมงกูยาสั่งเทกูปู่บีบีกูเด็กกาตุลงเงินกูสาดินสายันยันเช่นเช่นเบ้ทั่วขวาเดทั่วเช่นมาเมียจ่วยกาตุมาเอติดตั้งคันเอกูชูจูก็ขอบีโร่ลูกว่าสกาเปียวเลยชูจูตุมาเอเสียมาในมียามาจามีตีกูเอกูยาโรมีกูด้วยมีบีมียาส่วนมาปุ้ยเซวันเน่เลยเสียมาจีฮะอาศัยสากะขันดีมังไห้เจ้าจักเก็บบีพีเรด้วยตุมาลุงกูอายินชินเน่เลยตุมากาชูจูตันเนียกาพี่พี่แค่รามียากูปัตตาบีมีเมียเน่ตุกาปับจิลูยี่เดียวเหรอกูมาเกียร์ด่าเลยแต่ฉันรู้เรื่องกูรอเตรียมมาเมื่อเก็บมือตุกอดานเนทุราเดนยี่กูมาพับเชลุตุและแกย่าด่าเลยเปียวซังด่ารอจะมาเลยมันตีบุษยามาจีดีกองหาอเมริกันเจ้าเสียกองเด็กกองตุหาเมื่อกองสวากายเขาสั่งไปพม่าลาบีเสกองชินในมาเลยดีกองตะเมนตะตะกว่าเส้นทางด่านยี่ตีเอล่ะสยามาจีจะมาตุกอจีอาดาหันสังปงมิจฉาบาปูนี่เลยโหตรงมาจาเรกามาจิชามูลูพิเศษเปลี่ยนมีถึงเนี่ยเดี๋ยวตรงมาจาเรกังกูเป็นยี่สิบจานีเปลี่ยนมีงาคู่อามาชิลูเชื่อหน่อยนี่กูแต่ชาเทนเนี่ยใช้แต่เพียงมาตีจาเรจะมาดีลมเข้าบ่าวนินตาตะเกดีลมเข้าผู้สวยงาเชื่อมาดูเท่าปีรอจะยามเองี่งาสดตัวลูไล่สดซะจะมาชูจูพยากรแต่เดบีจังเจนตะสาสุบาตีนอนเชิงเชิงมามะกองสัวกันตาจะหูจิ้นสุดเลยเลี้ยวมากเลยกูชิดใส่ท่ามีแค่บาทเลยเย่อจินลิมยาเพียบ้างแค่มีบาทเลยเย่จะมากว่าลงดูมีบ้านหน้าบ้านสลงเงยพี่กูจะบาสิจะมาเยสยามามีช่วยตีเลยตัวเย่ตะเสียเพียบีจะมากูนึกเส้นมาเพียช่องล้านในบาสิอาแกเย่จะหูจิ้นเนี่ยปองเตมีตาตมีมียาจะแค่บาค่ะตายอยากจะมิวส์ได้จงอยากจะกลิมยาเพียบีตมีเมฆเลมยุสตายเลยพี่จะสามารถพี่จะเอาบาสิตาทีเราที่จันทร์ยศเดชจินสุสกาเรกุเนื้อช่วยเสียมาจีกาชิมาแต่ในไปเล่นมีมหอบูโลชูจูที่มาเขิดาถ้าเป็นแม่เนื้อช่วยกาจังไห้ตีดูกูเช่าชาเสียเอ็มลูขันซ้ายาบีโดตูมาไล่บาจินสุยาเลยเนื้อช่วยเลยตีดูมาจินนัดตัวไปกองบียี่ท่าบีโดชูจูยี่ลีดสันสันพี่เนียชาเร่ตุมากะแล้วมาวุฒาเร่และสุกุพี่บีชูจูกุพี่เร่ชูจูทีนี้ดิฉันก็สาบินี่ฮะงาดูแย่ว่าไม่กันยังกันเจ้าพี่ตัวไปพี่บีรอตั้งแล้วสุกุชูจูยังแล้วมาวุฒิบีเร่ชูจูอารมณ์กูอ๋อไม่ต้องเหนื่อยเร่ชูจูอากูงาดูว่าไม่กันยังคู่เดียวติดหาเร่ที่ดันลอยเจ้ากูงาพี่บีเร่นี่จะตีเช้าก็ยุ่งใส่ไปโดนน้าท้าแต่เราก็การลุยหา
นักเรียนท้ากูใจเย็นแต่โลกามาอุรังตระหูพี่นายเดชสุรากูไปตีจ่าเลยป้าเจ้าพี่นายเดชสุรากูรอหลงว่าไม่ตีจ่าบุเดียจังกูงารู้ว่าไม่กันคู่เดียขาดตาตีจ่าเลยอากูยี่ห้าว่าไม่กันเย่กันจูพี่ตัวพี่สุรอยี่กูเปียบยามเอทีโลว่าเจ้ากูรอประตูขโมยต้องมาเปียบยามบุอามาโดนักเรียนท้าเนี่ยได้รอท้ากูต้องเล่าใครได้ตัวหาเดียวเทไปตัวก็ที่แกกูแต่ไม่อยากชินชิมาเข้าบุที่ร้านนั้นแล้วกูเล่าตรงกันนักนายด่าได้มาสินีผิวหัวจะสาวกูแท้ๆเลยแต่ลัวด่ารอแต่ไม่อยากมาแท้ดังรู้สู้ไหนเนี่ยนิสัจแต่จริงจริงสิงกูแท้ๆเลยที่ร้านนั้นแล้วเธอก็สาวน้องกูอยู่พวกการรอแต่นี่เป็นชีเลยถ้าการรอแต่ลัวด่าในนักนายด่ากูจะพาเธอเชื่อสิมาไกลมีชินชิมคบยี่เดียขามาร้านนั้นแล้วสลงจูตัวบีจังสาวน้องสลงทุลักไหนเนี่ยดีสิจันผิวหาจังสาวกาโรมงโกเรโกตอนหลังได้ข่าวมาเมียจีเท่ากูผิวไหนในสาวผิดเออกูนักนายดากะหลุยโยมามุซาเปียและเทมาดีลุยโยมาลีหาตุยามุซาเปียพม่าชีเดสุราประตูกูมาเปียมามหอบูตาเป็นแม่ดีโลกามาที่กางกูเปียเปียในอังลุแล้วในเดตุสุลุเตียวเทชีเดอาดากาโรยีเบตาจามุมไม่อันเนี่ยดีลุยโยมาเลียและเทกาตากูเตียนยาเอาไม่มามาอย่างตรงบีโดยูแต่หลอดากาโรมงโกมาเอและเทมาสุโรเปียนอยู่พูดรวยเลยชูจูดีดาวินจีกับอามาเดนจีมาลิลันเนสุดากูงาตีเลยตาบีแมงอารุตันจีกูมงโกรวยและเทกาเปียนลุยโยไนพูมะกองสวายและเทกาเจเลลุยโยไนพูจวดไรบีลงกับปีดูรวยกูซาดีดาวินจีกูสั่งยอดไปบาลงงาดูเท่าตังบันเลยเสียมากจีพาเราด่าเลยอลุ่มเล่าบ้านในน้อท่าบ้างาเปียวได้กี่สาวกูสาวยาเปียบ้านไม่รู้ตัวดูละมันดูบูละตัวดูเดี๋ยวกรีมาเปียไม่ใช่แต่ตลอดที่โลเบดูท่องไหมพอมาเปียมาท่าบุเสียมากจีเย่ไม่ได้เปียเนี่ยบ้านน้อจะมาตั้งมามาเลยนี่งาไอ้ตั้งสูตรเจ้ากูตัวดูเดี๋ยวสวยงาไม่ได้ท่าไหมทุ่งมาอาคารตะการเปลี่ยนตัวไปสุดเดียวอาคารนี้ก็คงเวลาเลยโทรมาพยังผิดเด้ดากะขมยาดูกูเหรอกะสิกูผิดเป็นแม่ใส่ผิดสิเบ้เนียนเนียนซาไลตลอดจ่าเป็นบักกะอดังกูจ่าจีอาโลแต่เช่นได้มาทุบเอาทว่าจ่ายังไม่ชิงอาประตูเลยพับจิตลูผิดเส้นแล้วไปยาด่าเลยจูกะลิ้มอ่างกันเจนเลยยาเช่นพยังเบ้อากูผิดสิกูโคลันไหนแกลุลับไปด่ามากองสัวกันกะเตยจะเสียด้วยมีดูกูเช่นทีน้าเปียงเจดีเดบอลีเข้าละเข้าเดเจ้าดูกะน้าเปียงดาอากูขมยาโคบีรากะอาศัยน้าเลยละอาศัยมาอันยันท่าสองอาศัยเบขมยาตรีชื่อเดียเซโกซาจิบาละเมียจวยเซโซมันโซเนและเทมาเซโกอยู่บีเช่นซาบิเดพยองเลเชนีอาลงโกอาเตเซเชียมันดีรบุตูชุนจูโกพันโชบีตูมาเอเปซาเทโกพี่เซโกจึงทุเรเดเนี่ยจู่เสียมาจีตัวมาเยี่ยยจะกูกังแทบพอนายยันชูจู่ยังบอกมันเลยว่าป้อแค่บีพี่เดียวอากูชูจู่กูอาศัยจู่ดาวหูด้วยอ่ะรอทว่าปีนสอดทว่าเดชาวเลี้ยงไก่กาพงจีด้วยหูดังไก่กาเทตีด้วยอารมณ์เจ้าเย่เสียพี่จีกูทราบจ้าบีตลอดจ้าลายจีเจ้าดูเลี้ยงไก่ฮะลูโซไก่ลาตัวไก่ลาสุดากูขมยาตียามีพยองเอายาสั่งกาเปียนทว่าลาบีลูกจังกูตัวชาเลยลูกจังกาทัวเชมาสิ่งหนาปรีเจ้าจีน่าสงสารนี่เลยเนี่ยเปียวไปเลยพยายามคุยกันกูแล้วลงมาขันไหมตู้ยาจังกูทัวไปบีตู้ยาตายไปหนักอ่ะลุงกูมีมาเรื่อยปูบีรอเสียลูกชงตัวเสียงลูกจังยังชิลเลมยังคุยชูเลยลูกจังยังมีมาหลายตายไปหนักจ้าอาจารย์เปลี่ยนใจตัวอย่างเลยไม่สวยอย่างเราบุชิจวนและจวนในตู้กูประตูมาแต่ใครในดอมามเขาบุปีรอตู้ลูกจันเนสเตนาบรีเจ้าจีเอสนิจอกเลโก้ซองตะเทนแอปเปิลชูบีมีเส้นเทโก้ปูซองทาบีโร่เทตีเต็นต์มาริโก้อาศัยพี่สีและวัวจิมชิดเอละเทมาลูกจันชินีปากะลูกจันโก้ทศกัณฐ์พี่ต้องช้าไหนไหมตูพี่เจ้าโก้อาลงวังอาบีบีพี่เดือดมีเส้นเทมาอาลงอายาจันนันเนสินโชติเอมีเส้นอาปากะสุสุญญญันตามยาโก้จาร์เออาจารย์ยิมาลูกจันยังแข็งดูหนีกอบีพยายามตั้งสาพมยันตีรอ
ตัวก็ลูกจังกูพันสิตามันตีบีสุดแต่หน้าปรีโจจีตาคงคงสักกูจังจ่าได้ตรวจคงคงสักกะสุดแต่เมียตั้งแต่มาเมียเนี่ยเมียเส้นคู่หลงกูวันทายจิมชิดเองงาลูกเลี้ยงกันจีเย่เลี้ยงฉันกันเมียมีกูเจ้าหนี้ไม่ถึงละมีงาเป็นเล่าเมียส่วนท่านในลูเลยงาหมากาหกพงจีรีไม่ติดล่าเช่นด้วยเส้นมาเปลี่ยนตีลูกกูลูตัวข้ายาวหนียาดาโนโมส่วนยิ่งดอกกว่าคูโดมินเซมลายเงาตะแค่ไหมเนาะให้ก่อนกบีดีมาด้วยล่ะมินเช็ดตัวใหญ่ตัวจีเมียเจน้ากูชิดด้านล่างกระดานเนี่ยเมียกูกูงับพี่ชามาอากูแบบพี่เนตีเลยเป็นโลเนตีเลยกบีกับมินตาลีมิช่วยยังไม่กูใจอะไรอ่ะจีเจต้องลงตัวเลยมินตาลีเจ้าแยกขันตัวกูอพอมาชิเนตีเลยคูโดอพอมาตาตาลงมันในไหนบุอาการนี่บีโดมิช่วยไม่ส่วนยังตุคงชาลามาเตจาร์เลยตุกาที่เกลือเจ้ากูกูพิชาไม่ส่วนยังพลุล้มเลยมินตาลีดีโลมิช่วยล้มมาพี่บุลีอเมียจีอันเดียชีเดตุตาซีเนเป็นแม่มินตาลีการะวังกูกูยุ่งไม่ใส่บุอเมกูทับบีโดไปเลยทว่าขาสตาร์รีมิจานเนี่ยที่เมียกูจูบีมิโอเซนเอาเชี่ยมาไว้เปิดบีโดมิช่วยเลยตุยสกากูเจ้าไม่อยู่ยิ่งไม่ใส่เบมิชโชคายนากูตุยอาโดทอดาฮงทาเรตูเชชินคงทวีปมิชโชเนเดสตาริโกเตียบิเตียวใช้ตัดเดมินดาเลก็เปียพิมูจาวชุดเรียนลันดาจาพิจตาบีพิจเลสริวุลาบีโดออเรก็ปีตาบาลูดาเลขมยากาเจ้ากูปองกันเนตบอลามินดาโกจบยอตาเบมิโอซิงกูมีเดมโชคายมาเนลูมิชโชยินโดเจ้ากาเตียมาเบมิโกเปียนยิงใครมาที่กองดอลีก็ไปกูพังไรจ้าซะมินดาเย่ขัดหันตัวไม่ไปแต่งงานให้มีดอทว่าลาเลยทว่าการมินดาไปมาอันนี้ยังติงกันยาวุฒาเลยพงจีงาปาดูเสียมยันต้องห่อเนี่ยคงทว่าลาจ้าไปแล้วก็โน้ตตีตีกันสองท่าเลยตำรีจังหวะมีเนี่ยก็ไปกูวันมีดอได้ใครเดที่พงจีมีกะตามมาพงจีมหอบูมินดาก็คงสายลุยงดอแต่เจ้าหมอมีพิบีนักการศึกษาเชื่อกังลูจ้าจ้าเนี่ยที่บ้านผงจีจะเสียบานมางาพับเฉยที่บ้านผงจีจะเสียบายตั้งเป็นยามาตัวกูสังเจเลยตัวยาทุชาเจมาจะเสียบานสลองกว่าชาสุบามีรถได้แค่จ้าเจอะกว่าชาบีสุบังกูกันจ้าเจมเฉยตัวยาสุสีเอามาลงตัวกูจะเล่าต่อเดินลาบีตามมาตั้งแต่มารู้มิเช่นนั้นตัวไหนบุพเฉยอะกูจะเสียบานสลองได้แค่จ้าเจมเข้าไปงาบ้าเทตัดได้แค่จ้าเจมเฉยถ้าเป็นแม่ก็เป็นเมียเจน่ากูตัวกันนายังจูบังมุกอาเช่นนี้พี่ยาเลยพายังเลดีลูหัวโตงาพี่ในเดชินีเมียกูจีบีพายังปลุกสุดยามิกูมิจะนายโน้เป็นเนพี่บีดอช่วยดีช่วยเบาดีจ่าบีจังไอเดแล้วยังจังชอบพังไลหัวดีเอตตาหัวดีกาพี่อาเจ้ายันนับเป็นชีเอ็งขอมุบมาเช่นเลียชีบีตุลาเทมาจ้าเชิดจังกูรวยยันบีดอพายังทางกูลำพี่ไปเลยพายังเลยตุ้งทางกูเช่าลาเดจูกูลำสวยเลยวันยังตามมาชิไลไปจูดด้านลงไลบ้าพายังเลยวันที่จำไปจะได้วันยังตามมาชิไปจูกูไปเลยทุกขณะมาลำพี่หลีตามมาเชื่อเทมาเดียวกันยานในพี่เดียวจูเลยเลดัวกับพี่ตัวเลยตาเช้าน่าจะจูกูพี่บ้ากันเลยที่รู้เบ็ดตัวไหมวันที่เลยหลีตามมาหูตาเปลี่ยนมาพี่เมย์สูบีโดอาโก้คงชาตัวเลยฮุยดีเอ็งขโมยบอกาคงเซมบีตุยดาโก้ทบีได้ใครทุกเขายังเปลี่ยนเนยตุชีดาวมีจีบอกคนนี้มีด่านเนยตีบ้าผงจีงาบารุเชชิเมตุกวันทาร์เลยขณะมาไปลุยดูคู่และขณะวันลาบีตีบ้าผงจีมีตำรีต่างวัยด้วยลุ้นเส้นทุกคนเลยกันเจ้าจีฮุจีเจ้าชีได้ใครหนีจีมพี่เดหุยดีหุ่นเจ้าหน้าก็คงกระบี่ลีดันตัวโตเน่การเจ้าจีเจ้าสุดจะนับดีเจ้าจีเอ็งดอกูตัวบิดอมีชมเอหุ่นเจ้าเช่นนี้กูจะชำยาแก้กระบี่มีอาจารย์ที่ส่งมาพยายามทางกูอาจารย์มีบิดอมีเลยและอย่างเช่นนี้เป็นรู้สิเลยเช่นนี้ก็ได้สูดได้การเจ้าจีทบังไม่ชิบูมีเรื่องอะไรการเจ้าจีมีได้ใจไหมดีโลเน่ตีบ้าผงจีเมียกูพ่อถึงได้ใครไหมต
ที่บ้านพงจีเมียกูพาเรียนบีบากะมินดากูเลียพันซีไหนไหมพงจีเมียกูเปลี่ยนทางแต่ใครเลียมินดานากูเชิงกายแอบอยู่เสียมาชุดเดียเอซ่าต่อทางเวทชะกะใช้ข้าราชการกูตียาได้ด้วยหูจีอนาบากูชิดลันสุดเลยมินเคลดูแย่ตันเลยทับปอลาเลยหูจีตากาจะมาแย่กูเชิงจะมากูกูมาทีเนี่ยหูจีเลจีโร่เจ้าเหม่งกาตุมาแย่กูเชิงมาเจ็บีแต่หนวดท้ากูไก่มีรอตุกูกาซีท้าจังตัวยาเลยเดียเชนีมาหูจีพูมินท้ากูอะไรจะกูพังลูกยาดอมามหอบูทุเซมาเหมียวเซงกูเราเนี่ยได้มีกาเลยคนนั้นท้ากูยาวชีบีหลังจวนดีบีหูจีเลยเหมียวเซงจีกูโมจีเลยอย่ามาด้วยจะกูวุ่นละเลยตุรุตุยอาดีเปล่าเว่ยจียาจียาดีเราเนี่ยได้เหมียวเซงจีบอกกาโรเปิดตาตมาดีกามาเรื่อยเลยคนช้ามามหอบูส่งสาบีคนจ่ายเดินรู้เลยเอาอย่างนั้นเตะมาไปถ้าเจ้าตุรุคงไม่ชอบไปในนิจารับใช่ไหมตูเล่ทุเรียนก้าวเดินมาจันทคูชาบีตุรุอาลงกูทุกข้าเป็นแดนสงพิมพ์แม่และเพียงลีตมาเชี่ยวสลงกูอเลยยิ่งชาเลยปีรอมงกุสตามยาจามาสวรรค์ตะคูและปัณฑิตตุรุหัวยาวได้ไขปีเลี้ยงยาใกล้สังตุสตามยาและเทมาเลี้ยงใกล้อาลงกูย่าชูปีเดจ้าหูเจใช้ชายาเล่าปีสุดเลยยองจีมูชิโรมาเมียวซินเอาเชมาในบีปอกูเอาให้เปียวสุดเลยเมียวซินปอกาเซียจีโร่แต่เอาเชนซีอปอกาในบีโร่คงเส้นจ้าบ้าป้ามาไม่สวยเองเนี่ยเอากาในบีโร่จะนอนเศร้าพ่อแม่เย่เย่ตาคงเส้นทุเซมาอันเลี้ยมกันยังปอมาแต่แต่แม่แม่ยองจีลาเร่คงโดนเนี่ยคงลงกันมากันน่าจะชูเอาให้ตรีปีเลยมาคงจ้าเนี่ยประตูมาไม่คงเส้นเนี่ยดีกังโตโกตะตันญาณีดาคงเส้นได้ลูหาโกโกโกตะเตดาเนตูตูเบอุเลมอกุซันจนอโกชงบาอุเลยิงคงชามาจันแนลูรวยคงชาเยมาอุเลเบอจินซงคงชาไลบาบยามอกุซันกาโรตองไตไตจากไกไกซุนซาเยตูตะรีชิตูผิดเดมีหลองลูอโจเมติขันยามาทะอัตตชิยิฉิงกองผิดไนเมสุเดนีลันโกตาตูยวยเช่เดกาวเมหูจิงงาคงชาเมมกุสันเปียวบีเมียวเซินปอกาเว่เปียงคงเซินเนคงเซินแลตัวผู้บลูคันซาจายะเมไม่ติเปิ่มเมยะยะตุเยชินเนมาโรแตตะปู่ผู้ชินตะมามาคันซาเนียจาเรหูจินเลมกุสันคงเซินละปองกูอะเตชากะยุตะไซจิณีบีอะเปียงอาหล่วยตันเยเยเปียงญิญญาตันโกทุบตงเนอะปอกาเปียงถั่นตอเฉิงเนจาลาเรมกุสันเยเฉิงนงกะเยเปียงญีตันเยเฉิงจาวเบ้โกล้วนถั่วหล่วยเปียงตวาเรအပေါ်မှာကြားချိန်နှုန်းပြောင်းလဲသွားတဲ့အတွက်မကုဆန်ချက်ချင်းပဲတပတ်ကျွန်ပြစ်ပြီးတော့မြေပေါ်ကိုကောင်းစွာရပ်နိုင်တယ်။ထုံမြင့်ကွင်းကအလုံးဖို့ရင်သက်ချွတ်မော်ရကောင်းတယ်။အကိုကြီးခုံချလိုက်တော့မျောစင်ထိမလူတွေရင်ထိတ်ထိတ်နဲ့ကြီးနေရင်မှမကုဆန်ဘေးရန်ကင်းရှင်းစွာဆင်းနိုင်တဲ့အတွက်အုံကြကြဖြစ်ကုန်တယ်။ဒီလိုနဲ့မြေပြင်ပေါ်ကိုရရှိသွားတဲ့သူတွေမှာအတွင်အားကောင်းစွာမှပြေဝနေကြပြီဖြစ်တဲ့အတွက်လက်နက်များကိုကောက်ယူပြီးတော့ဟူကျင်းရဲ့ဘေးမှာမွန်ဂိုစစ်တပ်များကိုတိုက်ခိုက်တယ်။ဒါကြောင့်မွန်ဂိုစစ်တပ်များဖို့အခြေအနေမလှမပါဖြစ်နေတော့တယ်။ထိုအခြေအနေကိုမြင်တော့မင်းသားခွန်ခွန်ဆက်အမိတ်တခုပေးတယ်။ငါရဲ့လက်တပ်သားဖွဲ့ကိုအမြန်ဆုံးတောခေါ်ကြစမ်း။သူ့ရဲ့စကားပဲမဆုံးသေးဘူး။အရှိတောင်ပိုင်ရှင်မမိကိုများတလေလေတလားတီကိုတွေ့ရတယ်။ဒါကြောင့်မင်းသားထိုင်လန်တကြအော်ဟစ်တယ်။ငါခမဲတော့အိမ်ကိုမီးဆွဲနေပြီးမြ мян ပြန်ပြီးတော့ကဲကြစမ်း။မင်းသားလည်းဟူချင်းတို့ကိုရေးမဆိုင်တော့ဘူး။လွမြောက်ထွက်လာတဲ့ကျင်သားတိုင်းသမားတွေကိုလည်းဂယုမဆိုင်တော့ဘူး။သူ့ရဲ့ခမဲတော့ကိုကဲတင်ရင်သာနောက်ကိုအပြင်းလှည့်ပြေးတယ်။ကြောင်မိန်လည်းသူမရဲ့ကိုမင်းသားနောက်ကိုလှည့်ထွက်ဟန်ပြင်းတယ်။မလိုက်မီဟူချင်းကိုလှမ်းပြောတယ်။မနက်ဖြန်ညနေဆောင်ရင်ချင်းကိုကျမအရက်ထက်တိုက်အောင်မေးဟိုရှင်နေရာကိုလာခဲ့ပါနော်။ကြောင်မိန်ရုတ်တရက်လှမ်းပြောတဲ့စကားကြားဟိုချင်းရုတ်တရက်ကြောင်သွားတယ်။ထွက်ချိန်မှာမျောစင်ထိတ်မှာချူချူးနဲ့မျက်ကျက်ဆံမကြီးတို့နှစ်ယောက်သာရှိတော့တယ်။ဖန်ရောင်ကလူကြံနဲ့စစ်တနာပရိကျုပ်ကြီးရဲ့ဇနီးကိုပြစ်ချတော့ဟိုချင်းကပထမချိန်များတော့ငါလိုပဲအပြောင်အလှဲတိုင်းကိုတုံးပြုတ်ပြီးတော့ဘေးကိုပို့တယ်။ကော်ပီကတိုးကိုကိုပွေ့ချီပြီးစစ်တနာပရိကျုပ်ရဲ့ဇနီးကိုတော့တစ်ချက်တည်းရှိုက်တတ်တယ်။ကော်ပီအင်းနဲ့သူရဲ့ကိုလူကြံကစစ်တနာပရိကျုပ်ကြီးရဲ့ဇနီးကိုတကယ်ပဲ
คุยล่าแค่เดี๋ยวเทมาไปดีลูใช้แต่หน้าไปไล่ชิมเฉยทศมามีจ้าเสียมาจีชูจูโก้ป่วยสิบีโร่ยอดเงินเทมาคงชาเลยตัวมากามีจีเนสเซ่ไปข้างกว่ากูเจ้าโร่ชูจูโก้บอกกูเป็นเหยาบีต้องไปมีแคมป์เจ็ดเดนเลยทว่าขาชูจูโก้พูอารมณ์ยิ่งมาตอนเนี่ยมาจ้าลาได้เช่นน้องเนี่ยไม่ชิโร่ไปเซ่ไปจะเจอมีกาคงชาเลยตลุบพี่ตัวเลยทำไมแม่ยัดจ้ามาโร่ชูจูโก้เป็นเดียร์เดียร์ตัวเอาบอกกูจ้าเซ่น้องปูบีโร่เป็นทางตัวเลยหูจินเลยทอพี่โคด้วยรอตาตายาตาตาจังพี่ตัวเสียตุยเย่อาบยังอาเลยตั้งเป็นยาโคทบีเนื้อจ่อยเย่ขาโคเทมีรอเอาปากโคจ้าเซนลาเดชินงโคเบี้ยปากโคเลยยังไปเลยถ้าเป็นแม่หูจินเสียดนักก็เชื่อว่ามาลุมยูพี่ตัวบีจะไม่ทิ้งพี่ยาเลยป้าเจ้าเลยสุดรอเนื้อจ่อยเสียมาจีก้าลิมังขายเจสุโคหลงว่าไม่เคยอยู่รูเบ้อาตาตาตีขายส้มยาทาตัวเจ้าพี่เลยตาจามูหูจินเลยตุยเออาเปียงอาเลยตังกูทบีเนื้อจ้วยกูเทมเปียนระหว่างกูสั่นทุสีเนื้อจ้วยกะตุมาเอ็ดกูลงมาชีเดจุยามีกูทบีอากงยิ่งชาเลยชูจูมีบอกูจ้าด่านเนตเปียนเนตุมาเอ็ดเสียมาทางกูอภิเลาะตัวบีโดมิชิเจงแกงงูอยู่เลยทว่าค่ะว่าเมกันตาด้วยอารมณ์เนื้อจ้วยยันนาคูปีลาะไว้องหลานจ้าเลยวันเมกันตามยาผู้วันตายาเมชิมาวันเนกันจังด้วยยาจิมจิเดทัวคามยาจวยกะชูจูดีเนกาซาบีเมฮาวันเมกันยาคันจูจิพิจตัวบีงามิงโกโลคันทาเรกิซาเมกรีแตนโลเมมฮอลาฮกเกสยามาจิจมาโลบามีเอดีโลสุยงาตีพิบีทัวเชมาฮูจินยาจวยยาทยังกูจิชูสิสยันจวยยาจวยเชียกูชาวลาเรเนื้อจ่วยกายุติยาหูจีนและกวาดเต้นสกายมีรอบพันเนี่ยฮะมะกองสัวตะแก่มะกองสัวง่ายจะไปมาเลยกูอเมซ่าที่อย่างลูกเขยยืนดูง่ายเตี้ยพ่อกูเช่ายืนดาวนี่กูแค่ไม่เจ็บปวดตีละเปลี่ยวบีรอเนื้อจ่วยสะจูจ้าตัวเลยแกแกอาลงเจ้าหน้ากูไล่เขยดีมาจ่าจีเชียนเพียวเหนือลูเจ้าตัวตัวพามากองจูพิมลานัยบุมงกุฎได้รวยไล่ไล่ยิงเจ้าตัวพามันได้ไหนแบบเช่นนี้จะเอาไหมทว่าค่ะชูจูหูเจียนแล้วกูสกัดทาร์เร่เนื้อจ่วยแล้วกูผีเร่ปีโร่เสียมาจีเนื้อจ่วยกูป่วยจีบีหูเจียนกูจะเชื่อมยามจีเบนเน่ทุนยาการทักขวาตัวเร่แต่ทำไมเรื่องอารมณ์เลยพยายามน่ากูไล่จ่าเร่น่าสมาอย่างยังสงสัยในเดนยากูชอบอะไรค่ะมายิ้มยิ้มเลยมีอารมณ์กูสนิทด้วยเราอ่อนจ่าเร่ทว่าค่ะชาวเน็ตได้ยังคงวุ่นเสียรอจีการแล้วเอาชีบีดีเนี่ยดียาผู้อะไรมากันยังกันเจ้าจีจะหูจินแต่ชาวบ้านเขยโนงาดูกันจีชอบกันสโลตีเตือนเทกันล้มว่ากูล้มยังในมามหอบบูแต่ชาวมงงาดูหากันเจ้าจีหูจินกูอเมียจีเจสุดเดินชาวไล่ไล่เล็บจะจับยาสิอากูใช่มาเลยกันเจ้าจีหูจินนี่เนี่ยงาดูภาษาโลกตื่นเนี่ยสุดากูซึ่งเป็นเสียชิมาเลยตัวเบรโรนี่เนี่ยชอบเช่นนักการ์ดเช่นพี่อารุณเนี่ยเสียจีโร่ด้วยนางดอจีโร่ด้วยผู้อารมณ์เบ้เป็นบ้านหลังแค่ชาดามุลูตั้งยามาตัวพี่โดนายุเสียชิมาเลยไม่จากเองมุงกูสุดาด้วยตัวเบรโรด้วยนักกูไล่ล่ามาเยจีลักขันมือเตจันลาบาร์เลยตัวเบรโรดูเอ้าพี่ว่าแล้วหลังสั้นๆชื่อเนี่ยทีมุงกูเรียกคู่กันไปกังกังกูยังพี่ไหนจะบาร์เลยแต่จะมุ่งไปทำอุโสงเช่นพี่อารุณอารมณ์นายอยู่จะบาร์ลูตัวเบรโรกับเจ้าชิมบาร์เลยตุยสกามยาค่ะโจจังเต็มยันลาเรตัวอาลงการและขันตบดูเร่กันจีชอบกันสละหูจิงกูมีอาสอนมาทิ้งจีลิซาตัวเร่ลิมังกันกาตุโรย์มุมยาเดซิดะกูอพยศกันเนมเฮาเปอลูเนลตุยพอรูปยาตาเกจิมพิเดตุเตขวกันกูพิลาโรหูจิงป้องวันจินเชนิกูเตชาสวาเกคัดเดทูชาสังเจเดเชยังกูมุตุยาโรหูจิงตุยขันเดกูลิขนาวเวเนอาคารได้มาช่องๆเดียวอัฐโหนจังตุยาเลยช่องๆก็ช่วยทุกคู่กูใช้คะแนนตุยาโดยโจทย์เดียวส่วนตัวหันโปเลยปีโดหูจิ้งกูไม่มีตัวบีอากูเล็บอะไรจะมาเพียร์ล้างตัวดาบไปประตูมีอะไรลุนิมบารีลงในดาโดเดียวเธอมาเปลี่ยนบูละมาเปลี่ยนมาบูกูเลยจะมาเลยด้วยกายอะไรกูชอบปีโดลงในดาอากูเล็บบารีซึ่งจะในดาเลยเอ๋อเดมาซึ่งจะในเดงาเอาไว้ชิ้นเดียวกูตัวเสียชีเดนิ้งกูขอผู้เต้เส้นมาปีลาบูท
าจาวงาการเนงโกตเนียยามาคณะอัฐาบุสินซาเรไม่เพียงในดาเบอโกเลกะเปตัวมาเลยอโกเลเปโกเปตัวจะมาไล่มาเปโกเลอโกเลตัวยันไล่ปีอโกเลโกอเมียดันจะสู้หนีไหมตุ้มยาด้วยเนรมเนยเขบุงากะเนียงกังโพรับเปียวดาบาสิดนาได้เปียวดางาตัวยามเนียกาที่เกโกอเวจีหัวยงเดมกาบุอันเดียก็เลยที่เกมยาได้ขี่ละเพชรจามาจะยังเหมือนสุดาเลยที่จะมาเปียวไหนบุอโกเลจะมาขู่ฉันท้าเกจินเดสุ่ยโดนจะมาขู่แต่อโกเลจะมาขู่มงลูพิธาเคดามาหูละมาหูป่าบุช่องช่องเย่งานเน่งโกเป็นลาชิชิเกขินชิเดสุดาเนินตีตาเบงานเน่งโกอันเดียด้วยมาสุลูไม่ใช่เช่นนั้นป่ะฮะงานดีโกเปียวดานเน่งโกจะเช่นเปียลาชามะหูปีละไม่จ้าบุไม่จ้าบุอโกเลจะมาขู่ฉันท้าพิเคลูไม่จ้าบุจะมากะอโกเลเป็นน้ำมาชินเย่ป้าเดียกูมาไม่จับบุช่องช่องงามาได้เปลี่ยวไหมงากาที่คือมาจะไม่กูบอกขอตัวไปไหมลูกรีบไปทารุตัวยาดาโนมุสอย่างงานเลยมาตัวบุนิงกาป้าเจ้าเมียดีอันเดียรวยในจงชินด้วยเชียร์ยาดาเลยอโกเลกาเจ้าไม่ในตัวไหมเหรอล่ะถ้าสอยจะมาในแค่ลูกเมียบุอโกเลน่ากูไล่กูไล่ยาไหมพารุเลยช่องช่องดีเจ้าเหม็นสุดเลยไม่มากะอามาดังกูก็จะได้ไม่มาตัวก้าโกเลโก้พาลูกเหม็นลงชิมันทำมันตีเบนเน่จะมาไล่หลามาโกเลโก้จะมากะเศร้าช่องในมาบ่ดีก็มาเลยงาบ่มาเนื้อดำเนื้อเต้าเวนีบาตละก็ไม่เลยนี่ดีไล่ดันเลยดันรีโก้มาเจ้าบุอันเดียรีโก้มาเจ้าบุส่วนดอไล่เคโร่ตัวจัดเลยบอยามาเปียแม่สุบิดอมาปูซานเน่ทาแบงอับเยาทามะหูจีนเล็ดตั้งยาลงเป็นมันทาเรดรอนนี่จะใช้เอี่ยวตัวเลยหูจีนเอี่ยกันนูรอนยันเนสเอาหนีไปตัวเลยหูจีนช่องช่างก็ขอบีดอแต่คนสกามาทลายเลยหูจีนเนี่ยเจ้าไม่ดูเจ้าตาเคยชาเลยยัดใส่กระเลียชิโก้เจ้าดูหูจีนจะเดินไล่เลยหูจีนใส่เรื่องก็หลังจีดูเจ้าไม่มาตู้ท่าสอสอเช่าหนีเลยหูจีนเช่นตะเกียบกระดิ่งดีดากูเอ็งที่ไม่เคยหาตะเกียบกูสักแห่งเดิมไม่เคยเป็นถ้าเจ้าแข่งชีช่องแข่งกันตั้งมาหรือลุ้นตัวได้เลยตัวมาเพียงบุน้าปีตัวเพียงน้าสงสนิจโอเกลิตักขยันเด็กอีสานในปัจจุบันงาคนเลยเสียมสูบาละเจ้าไม่มันนี่ยังกับอีสานด้วยมิ่งก็งาตั้งบ้านเองงาคนคุ้นรู้ปะเช่นเจ้าหอบลู่ตัวไม่มาตีตัวรักกูไปจะมากับเชิงกูเจ้าสุดที่เนี่ยได้จะมากะลีอดีไม่มากูลงว่าจิโลเมียบูปลุยเยสเลยรอมตีบูแต่กูมองเลยจะมาแย่เพกการังชิงกูจะสู้ตื่นจังพยอนเดตีเลยแกบ้าปีบีตาเกซาริกูพยอมรินเนโรจะมากะรอเสียโชคเดอะกูจะมาพยอนชินากะไต่โลกามาฉลองหนึ่งเมจิเดลุติอามาไม่ชิโรบูดีรอจะมาชิงกูไอเจเนกุมพิวเมทูเซมาไอ้ยาใส่เด็กกูรู้เดียวว่าลาบีเชื่ออุสวาหูจิงก็จดติดไปเลยทว่าตัวการอ่ะลิมังกันเย่และยาเสียงพยายามเป็นพิเศษมินดามิจะขมยากูหลานอุสเดคูโดชิงกาจะมากูกังกังเลือดสาแค่ไหนบอกเลยเขาละเอจะมาพูดว่าลูยงตะลุตีเดสุดาตามยูไปพิมาบ้าจะมากังกังจีข้าลายยาลาบีจงนั่นแม่เชิงกาพยายามบ้าอันลิมากันจีเล่าเชิงหาเจ้าเบ้เจ้าประตูกูมาไม่เล่าสาบูเจ้าหาอันลิมากันจีตาวินกูท่าเศร้าหนีลาบ้าอากูส่วนเจ้าสาวยายาแม่ตาวินด้วยสาวยาปีจ้าบีตาเจ้ามูมินตมินสีกาทุกข์ขวายาบาดเมตาเจ้ามูล้านอุศราบ้าพยายามเปลี่ยวบีเล่าทว่าตัวเลยตัวกาช่างช่างยาปีนากาเพียบีเดออันเป็นกูทว่าตัวเลยด้วยช่างช่างกูมียาเดอแต่เดี๋ยวนั้นตัวยามยานาบ่มาทุสานลาเรชเจ้าเมียกูตัวใหญ่ถ้าเจ้าช่องช่างกูจีบีรถลูกขนาดเปียวมีเดมีมีกะพาเลยพาพี่ลูเลยพันยาช่องช่างกูแต่จะใส่จีบีรถกางขาเลยมั่วปูมั่วปูป้ามามั่วปูงานลูมาตัวละเปียวบีรถพันยาใส่เพียงกูต้องเสด็จทุกข์ตัวเลยเจ้าไม่งานมิ้นสีกากูยืดคู่ต้องจีเดมีไอ้ตีหลอดดาวกูขนาดเราง่าจังบ้าละง่าพกขนาดเลยต้องพิ้วเสียชีเดชิงกาจะมาตรวจ
นกนายด่ากูร้องมามึงอาไปยาตีบูอากูจะมาแย่เต้นหลอดด่ากูเชิงกะไอ้ยิ่งสร้างงานนี่บ้าละพี่อบีรอด่ากูลำไปเลยฮูจีเต้นหลอดด่ากูสวดทบีช่องช่องเย่และในชิมยามาชิทาเร่โจมยากูจะเอาเปลือยเต้นหลอดได้ทำยาปงการอ้ามขามะช่องช่องเย่และในชิมาตันโจรีติขนาดติขนาดจะจ้าตัวเร่โทเซียนเปลี่ยนบ้าขลังลามาสู้ชาเจ้าหลังตัวเลชวนตันยาชดเจียจ่ายอะไรฮูจีชดเจียไม่ได้ทายาบินน้องมาเลยว่ามีการกาพาเจ้าที่เราที่สมบัติเสียบอเลชวนตันรีเป็นยาดันเลยมติบุตุรุยเช่นนี้กูตัวพี่รอส่งใจจี้อ่ะต้องยอมตาตันทบอลายากูลิมยันซ้อนพี่รอพี่รอตัวเลยตุรุรอจะตุกุกุยเจ้าโดเช่นนี้กูคิดได้สักจีเลยตัวยาตัวนี้ก็ลูดแต่เมียชุดเดียวใจอ่ะเราตัวอ่านลงชุดเดียวเรื่องในอ่านลูกก้าวไปไหนเดชช่องบ่อจิตคุยยาตัวนี้ตัวยาสลับวิบิดอปงโคเลยเนี่ยได้เหมือนกันมาช่วยป้าป่วยพ่อป่วยในอาลีดูกะชูจูกับพันซีทาเลยฮูจินเนี่ยตัวยาเนี่ยมาวางไว้อาลีกูตัวยาเราลงสวนมาว่าเมียวันตาพี่ตัวเลยตูดูคว้าคว้าขยะขยะที่มาจับไปเอดีเนก้าหัวดีตัวมาคบพันซีตัวไปเพื่อนยาคุยเจ้าตัวมาฮูจิไม่ตีเข็บบุเตยดีเชิดดีมันไม่ตียาได้ขายดีลูช่วยป้าม่วยพ่อป้าเนี่ยตัดเส้นเลยตัวยาเราเอาความมีมาได้พี่ตัวเลยทุ่งเสมาว่าไม่ใครมาตีลาเช่นเดียบะช่วยป้าม่วยพ่อป้าจริงค่ะสสกากาพับเชลูเจ้าดูยาว่าไม่ใครเจ้ากูพยาด่าเลยพังเดลี่อาจารย์ชิลูพังหนาบ่มีดวงยามจะช่วยเสียมาประมาณแล้วลูกมีดากูมีดวงกาพับเชลูอามาได้มาพี่ด่าเลยดีรอพยาดาบอเจ้าดูยาเสียมาจีกะกวนลงตัวไปตากูเล่ทัดเลเล่เปลี่ยวแค่ดาบไปตาหามาแม่พนักงานทัดเปลี่ยวยาออกมาเลยตาพี่เต็งหัวตากายอประมาเลยเต็งหัวตากาจะมาโรคไข้วันดุยและแถมมาไม่ชิดอบูมงกูมินตมีเจ้าเหมยและแถมมาเช่าหนีเลยงาก้าก้าก้าเคเน่ในขณะนั้นกูขณะงาผู้เปลี่ยวแค่ยาดาเราเลยกูกูเนี่ยงาพ่อเปียกแค่ดำเหาปูไม่รู้กดจังไหมไม่ได้ดำเหาปูเฮงาค่ะยัดจ่อยพวาจีเนี่ยตาเฉียนเฉียนเขาไม่รู้อากูงากันนักในดากูงาโลยันในตัวแม่เล็กสุยยัดจ่อยกับป้าเนี่ยเปลี่ยนยอดีโลเปียมันเลยไม่รู้ยังยัดจ่อยหาไม่รู้เปียตุลูเตยตัวได้ไปท่าไม่รู้การอเตยหลานดากูเช้าอยู่แค่จะจะมาเปียเนี่ยเดี๋ยวมาเหาละเตยหลานดากะมงกุมินตมีเจ้าไม่สีมาบ้าโลเอ๋ปะทุสิมาไปเพียงๆงาก็ยังไม่ใส่ปูไม่รู้ว่าเมฆาอันเนี่ยเต็งหลอดากูเจ้าอยู่แค่จะนักในท่านเนี่ยเต็งหลอดาปะทุทัดเดปะทุปูส่วนเดสุดาเอติขาจารถตีเมตีเกลูไม่รู้เต็งหลอดากูตาเจ้าชมท่านนายเชงาไม่รู้แยกกันเจ้าตื่นเลยกูลองว่าเปลี่ยนลูกไปมาไม่เข้าปูงาคู่นักในท่านกูตัวงาเมต้องลาดด้วยยี่เพียงกูงาเปลี่ยนลาเมไม่รู้อดีตสาวหนีจากไปดอกนักสิ่งเปรียบเทียบได้มิสิมยาอารมณ์กูทูเจสุดมาเลยเช่นนักในท้าสุดเลยสลันเลียขันสันเลียการอดีมาเป็นที่ขยันตัวเขยบีพี่บาร์เลยสลัดเดินสับเป็นแม่ขันสันเลียดีกูเลยมิสิมยาสลัดสาวเหมียวอาเปียชาวป่าอุลุบอย่างเย็นเนื้อนุสเลยบาร์เลยเช่น